ބަނދަރު ބޮޑުކޮށް މަރާމާތު ކުރަން ފެށީ އެރަށު ބަނދަރު ބޭނުން ކުރުމުގެ ދަތިތަކާ ކުރިމަތިވުމުންނާ، ބަނދަރު ޖާގަ ކުޑަވެ، ބޭރުތޮށި ހަލާކުވެ، ބޭނުން ނުކުރެވޭ ހާލަތުގަ އޮތުމުން. އެކަމަށް ހައްލު ގެނައުމަށް ސަރުކާރުން އެރަށު ބަނދަރު މަރާމާތުކޮށް ބޮޑުކުރުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލު ކުރައްވައިގެން އަންނަނީ ކުރައްވަމުން. މި މަޝްރޫޢުގެ މިހާރު 75% މަސައްކަތް ނިމިފައިވާ ކަމަށް އެ ކުންފުނިން ބުނޭ. ކަމަދޫގަ ކުރިން އޮތް ބަނދަރާއެކު އެ ބަނދަރަށް އިތުރުކުރާ ބައިގެ އެއްގަމު ތޮށީގެ މަސައްކަތާ ޕޭމަންޓުގެ މަސައްކަތް އެއްކޮށް ވަނީ ނިންމާފަ. ކުރިން އޮތް ބަނދަރަކީ މީގެ 25 އަހަރު ކުރިން އެރަށު ރައްޔިތުން ނުކުމެ ވިލާ ކުންފުނީގެ އެހީތެރިކަމާއެކު ހަދާފައި ބަނދަރެއް. އެއީ 400 ފޫޓު ދިގު، 150 ފޫޓު ފުޅާ ބަނދަރެއް. ބަނދަރު ބޮޑުކޮށް މަރާމާތު ކުރުމުގެ މަސައްކަތުގެ ދަށުން ފަޅު ފުންކޮށް، ނެރުގެ އެއް ފައިކަށީގެ މަސައްކަތް ވަނީ ނިންމާފަ. އެރަށު ކައުންސިލްގެ ރައީސް ޙަސަން ޒަރީރު ވިދާޅުވީ، ބަނދަރުގެ ބޭރުތޮށްޓާ ނެރުގެ އަނެއް ފައިކަށި ހެދުމަށް ބޭނުންވާ ހިލަ މިހާރު އެރަށަށް ގެނެސްފައިވާ ކަމަށް. މިހާރު ކުރަމުންދަނީ ބަނދަރުގެ ކުދި އުޅަނދުތައް އެޅުމަށް ބޭރުތޮށީގަ ހަދާ ޖެޓީ ހެދުމުގެ މަސައްކަތް. އެ މަސައްކަތުގެ 50% ނިމިފައިވާ ކަމަށް އެރަށު ކައުންސިލުން ވިދާޅުވޭ. މި މަޝްރޫޢުގެ ދަށުން 25,404 އަކަމީޓަރުގެ ބަނދަރު ފުންކޮށް، 180 މީޓަރުގެ ސަރަހައްދެއްގަ ބޭރުތޮށި ލުމަށް ވަނީ ހަމަޖެހިފަ. އަދި 826 މީޓަރުގެ ރިވެޓްމަންޓެއް ޖަހާ، 346 މީޓަރުގެ ސަރަހައްދެއްގަ އެއްގަމު ތޮށި ލުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އޮޑިދޯނިފަހަރު އަޅާ ވާ އެއްސުމަށް 70 މޫރިން ހަރުކޮށް، ކޮޅުވެއްޓިތަކަށް ކައިރިކުރެވޭ ގޮތުން 11 މީޓަރުގެ ރޭމްޕް ހަދާ، 1730 އަކަމީޓަރުގެ ދުވާރު ހަދާ، ބަނދަރު ހިމެނޭ ސަރަހައްދުގަ 17 މަގުބައްތި ޖެހުމާ ނެރުބައްތި ޖެހުން މި މަސައްކަތުގެ ދަށުން ކުރެވިގެންދާނެ. ސަރުކާރުން މި މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކުރެއްވީ 400 ދުވަހުގެ ތެރޭގަ މަސައްކަތް ނިންމާ ގޮތަށް 47.01 މިލިއަން ރުފިޔާއަށް. ބާ ކަމަދޫ ރައްޔިތުން ތިބީ ބަނދަރުގެ މަސައްކަތް ނިމޭނެ ދުވަހެއްގެ އިންތިޒާރުގަ. މުޙައްމަދު ނައުރީފް، ޕީއެސްއެމް ނިއުސް.